안녕하세요. 호남권 최대 난로 매장 전주일 진종합 상사입니다. 오늘은 충북 보은군에 위치한 단독주택의 사우나 난로 설치 영상입니다. 영상 끝부분에 실제 시공 가격도 나오니 마지막까지 시청해주세요. 매장에 직접 방문하시고 고심하여 골라가신 사우나 난로입니다. 매장에서 말씀 주셨던 자리가 실제 방문해보니 너무 협소하여 안전상 제일 적합한 자리로 변경하여 설치해드렸습니다. 매장 방문 시 설치하고자 하는 위치와 연도가 나갈 외부 사진을 찍어 오시면 상담이 수월해집니다. 벽돌을 쌓고 난로 자리를 잡아준 뒤 코어 작업을 진행했습니다. 외부로 연도가 나가기 위해 2번의 코어 작업이 필요한 현장이었습니다. 코어 작업을 진행한 뒤엔 화재 예방을 위해 내화단 열재인 세라크홀을 꼼꼼하게 채워줍니다. 해당 건물 특성상 연도가 평소보다 많이 필요했습니다. 이번 현장에서는 주인 내외분께서 계속 지켜보셨는데 너무 가까이 계시면 작업 중 먼지가 날아갈 수도 있고 도와주신다고 연도를 맨손으로 잡아주시다가 연도의 날카로운 끝부분에 다치실 수도 있습니다. 설치하는 게 많이 궁금하시더라도 조금만 뒤에서 지켜봐주세요. 연도는 지붕보다 더 높이 설치해야 연기가 잘 빠져나가기 때문에 항상 지붕 높이보다 높게 설치해드리고 있습니다. 역풍 방지기와 연도가 바람에 흔들리지 않도록 고정까지 잊지 않고 진행합니다. 사우나 난로라고 하여 사우나실에서만 사용하는 것이 아니라 이렇게 일반 가정집에 두고 사용하셔도 좋습니다. 똑같이 맥반석을 올려두고 간식을 구워 먹을 수도 있고 위에 주전자를 올려 물을 끓이면서 허브나 솔잎 등을 넣어주시면 집안에 좋은 향이 가득 퍼집니다. 저희 일진종합 상사에서는 전북뿐만 아니라 경상도, 충청도 지역도 출장 설치해드립니다. 전북 외 지역은 거리에 따라 출장비가 발생됩니다. 구독, 좋아요, 알림 설정을 해두시면 전주일 진종합 상사의 새로운 영상들을 빠르게 보실 수 있습니다.